హాయ్ ఫ్రెండ్స్, ఇప్పుడు దగ్గు జలుబు తగ్గించుకోవడానికి ఒక చక్కటి కషాయాన్ని ప్రిపేర్ చేస్తున్నాను. ఈ కషాయానికి కావాల్సిన పదార్థాలు ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాము. పుదీనా ఒక 10 ఆకుల వరకు తీసుకున్నాను. 1 టీ స్పూన్ పసుపు, కచ్చా పచ్చగా దంచుకున్న అల్లము 1 టేబుల్ స్పూన్, 2 టీ స్పూన్స్ జాగరి, 1 టీ స్పూన్ పెప్పర్, 1/2 లీటర్ వాటర్ తీసుకున్నాను. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదాము. ఇప్పుడు స్టవ్ వెలిగించుకొని బాండీ పెట్టుకొని దాంట్లో 1/2 లీటర్ వాటర్ పోసుకోవాలి. ఇది పిల్లలకు కూడా ఈ కషాయాన్ని తాగించవచ్చు. ఒక చిన్న కప్పు మోతాదులో మనం తాగిస్తే పిల్లలకు కూడా దగ్గు కానీ జలుబు కానీ చేసినప్పుడు ఇది 2-3 డేస్ కంపల్సరీగా మార్నింగ్ కానీ ఈవినింగ్ కానీ కొద్దిగా పిల్లలకి ఇచ్చినా కానీ త్వరగా రిలీఫ్ అనేది ఉంటుంది. పిల్లలకి సిరపుల ద్వారా కాకుండా ట్యాబ్లెట్స్ ద్వారా కాకుండా ఈ కషాయాన్ని ట్రై చేసి చూడండి. ఎందుకంటే నేను ట్రై చేశాను, దీనివల్ల నాకు మంచిగా యూజ్ అయిందనమాట. అందుకే మీకు కూడా చేసి చూపిస్తున్నాను. నేను 1 టీ స్పూన్ పెప్పర్ అలాగే తులసి ఆకులు కూడా వేసేసాను. దంచుకున్న అల్లం కూడా వేసేసుకోవాలి ఇప్పుడే. ఆ తర్వాత 1 టీ స్పూన్ టర్మరిక్ వేసేయాలి. బెల్లం కూడా వేసేసుకొని ఒకసారి అంతా ఆ బెల్లం అంతా కరిగేటట్టు కలుపుకోవాలి. ఇప్పుడు 1/2 లీటర్ వాటర్ పోసాను కాబట్టి ఇవేంటంటే 250 ml అంటే 1/2 లీటర్ వరకు మరగనివ్వాలన్నమాట. మీడియం ఫ్లేమ్లోనే పెట్టుకొని మరిగించుకోవాలి. హైలో పెట్టుకొని మరిగించుకోకూడదు ఈ కషాయాన్ని, ఎందుకంటే మనకి మరగడంలోనే ఉంది. ఒకసారి కలిపేసిన తర్వాత మీడియం ఫ్లేమ్లోనే మరిగించుకుందాం. కొద్దిసేపు మరిగిన తర్వాత ఒక స్పూన్ తీసుకొని మొత్తం మళ్ళీ అంతా కలపాలన్నమాట. ఎందుకంటే మనకు అంచులోకి కొద్దిగా అంటుకొని ఉంటుంది. మనము స్పూన్తో దాన్ని కూడా నీట్గా చేసేసుకోవాలి వీడియోలో చూపించిన విధంగా. సగం వరకు మరిగిందండి. ఇప్పుడు పక్కన పెట్టుకొని దీన్ని వడకట్టుకోవాలి. ఒక బౌల్ స్ట్రైనర్ తీసుకొని ఇప్పుడు మరిగించుకున్న కషాయాన్ని దీంట్లో వడకెట్టుకోవాలి. దగ్గు జలుబు చేసినప్పుడు మార్నింగ్ ఈవినింగ్ కంపల్సరీగా ఒక కప్పు క్వాంటిటీలో ఈ కషాయాన్ని తాగితే 3-4 డేస్లో దగ్గు జలుబు అనేది తగ్గుతుంది. అంటే చాలా సింపుల్గా చేసుకునే కషాయం రెడీ. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ కానీ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.